안녕하세요. 오늘 8월 20일 지표 추적자고요. 지표가 이제 나올 때마다 지표 추적하면서 지표가 어떻게 변했나 보는 취지의 그 프로그램이고요. 사실 이제 추적은 매일 하는 거죠. 매일 하면서 어떻게 상황이 달라졌나 보면서 그걸 보고 이제 가격을 좀 유추하는 거예요. 여기서 보면 가격을 예측한다기보단 지표라고 하면은 인디케이터니까 주식시장을 예측하기 위한 지표라고 볼 수 있고요. 우리는 이제 주식 투자하는 분들이니까 사실 뭐 원유 예측하시는 분들도 볼 수도 있죠. 하지만 전반적으로 이걸 쭉 보다 보면 지표 추적자를 보다 보면 금융시장 상황이 어떤지를 매일매일 보는 거다라고 할 수 있습니다. 매일 야구 보시는 거랑 똑같은 거예요. 그죠? 계속 보다 보면 그 느낌이 오잖아요. 그죠? 가을 야구는 누가 나갈 것 같다 이런. 그래서 사실 이게 제가 시작을 채권 트레이더로 시작했고 제가 경제학과 나오고 CPA 준비하다가 CPA 2차를 이제 안 보고 채권 트레이더 하다 보니까 채권은 이제 금리 하나만 맞추는 거거든요. 그러니까 모든 지표나 모든 재반 상황을 다 보고 금리 방향성을 맞추는 게 채권이에요. 채권도 이제 종목이 있긴 하지만 그렇게 막 주식처럼 차별화되지는 않으니까. 그래서 이제 아주 주니어 때부터 2007년부터 했던 것들을 그거의 아주 초기 버전을 말씀드리는 거고요. 점점 하다 보면 1년쯤 지나면은 뭐 이거 말고 더 조금 복잡하지만 보는 지표들 보시면 바로 느낌이 올 거예요. 지금은 시황 같은 데서 뭐 ISM 제조업 지수 뭐 PMI가 얼마다 이러면 잘 감이 안 오시잖아요. 근데 그런 게 오셔야 스스로 판단할 수 있으니까. 지금도 봐봐요. 금리 얘기 나왔는데 지표 추적자를 제가 언제부터 했더라? 한 달은 안 되는 것 같고 한 2주, 3주 정도 됐죠. 미국 국채 금리가 너무 높아서 그렇다. 이거 뉴스 보자마자 계속 보신 분들은 아마 응? 라고 생각하셨을 거예요. 계속 높은 상황이었는데 이렇게. 이제 그렇게 하나둘씩 상황에 대한 판단을 스스로 하실 수 있을 겁니다. 그래서 오늘도 이제 장이 끝났으니까 한국 시장이 끝났으니까 지표 추적자 한 될 수 있으면 매일 저 스케줄이 없으면 매일 5시나 6시 정도에 라이브 하고 편집 동영상 올려놓으려고 하고 있습니다. 외국인 순매수 오늘 좀 샀죠. 오늘 1.7조 원 정도 샀는데 그 프리장이랑 다 합치면은 아까 보니까 잠시만요. 2.2조 원, 네, 2.3조 원 정도 되더라고요. 근데 문제는 오늘 같은 경우는 약간 선물을 사다가 장 끝나고 나서 선물을 순매도했어요. 1조 8천 순매도해서 나름 해지는 것 같다라고 생각되고 어제 보면 3.4조 원 팔았거든요. 반 정도 거둔 게 아닌가라는 생각을 하고 있습니다. 어쨌든 뭐 샀다는 게 중요한 거고 외국인이 살 때 사는 게 마음이 편합니다. 나중에 보면 그리고 좀 뭐랄까 롱 쪽으로 조금 볼 수 있는 게 이 푸른 선 이게 이 파란 선이 사주 보이시죠? 4위크 MA가 무빙 에버리지 이런 뜻이에요. 사주선이 보면 옆으로 기잖아요. 그 얘기는 사주면 한 달 정도 되거든요. 한 달 동안 외국인이 그 누적적으로 더 팔진 않았다 이렇게 산주도 있고 판주도 있고 그래서 이게 옆으로 기고 있다. 굉장히 오랜만이죠. 보시면은 2026년 올해죠. 이게 주간이니까 올해 초 이후로는 옆으로 긴 거는 거의 처음이죠. 그래서 다음 주 사고 다다음 주 사면 요 파란 선이 이렇게 위로 이렇게 올라가거든요. 그리고 요 빨간 주간 외국인 순매수 선이 이렇게 올라가면 그러면 또 이제 다른 게임이 시작되는 겁니다. 수급적인 면에서는. 그래서 지금은 이게 제일 먼저 보는 지표인데 어느 순간은 이 지표가 또 중요성이 많이 사라져요. 그러면 뒷순위로 좀 빼던가 아니면 없앨 수도 있습니다.
이 지표들이 이번에 보시면 느껴지겠지만 금리를 볼 때가 있고 안 볼 때가 있어요. 심지어 채권 시장에서도 금리 레벨을 볼 때가 있고 안 볼 때가 있어요. 그럼 그걸 다 계속 보고 있을 수는 없거든요. 그래서 보고 있긴 하지만 중요한 거 한 5개 정도를 계속 모니터링 해야 시장을 따라갈 수 있습니다. 지금은 뭐가 중요하죠? 의외로 유가는 별로 신경 안 써요, 사람들. 그죠? 의외로. 그리고 원달러 환율은 또 신경도 안 써. 물론 원달러 환율 시장하고 커머디티 시장 사람들한테 중요한 문제긴 하지만 주식시장 사람들은 요즘에 별로 원달러 환율 얘기 안 하죠. 원달러 환율이 막 1560원 됐을 때는 이러다 뭐 나라 망한 거라 아니면 저 레벨이 되기 때문에 주식시장이 안 좋을 거다라고 얘기했지만 그럴 수도 있어요. 어떤 평행 세계에서는 그렇게 될 수도 있습니다. 하지만 이제 우리가 사는 평행 세계에 적응해야 되니까. 지금은 외국인 순매수가 꽤 중요하다. 왜냐하면 안 물린 사람은 외국인밖에 없으니까. 개인분들은 오늘 아침에 굉장히 약간 극적이었습니다. 그죠? 오늘 아침에 외국인이 팔았고 한 4천억까지 제가 파는 거 봤거든요. 개인이 샀어요. 그래서 오늘도 그렇게 세진 않겠구나라고 했는데 외국인이 갑자기 사들어가면서 그러면서 장이 강해졌죠. 그죠? 개인이 좀 팔면서. 그래서 설마 개인이 트레이딩한 건가? 아침에 사서 외국인한테 던진 건가? 응원했습니다. 속으로. 잘했다 이렇게 생각했어요. 그래서 뭐 그게 아마 트레이딩이었으면 삼성전자랑 SK하이닉스 기준으로 한 4, 5%는 수익이 나셨겠죠. 삼성전자는 초반에는 한 3%, 4%밖에 못 강해졌었으니까. 그래서 진짜 개인들이 그렇게 한 거라면 되게 잘하신 것 같다. 더 정확히 말하면 외인이 밀고 올라가면서 산 거죠. 어느 순간 쇼커브 한 것 같아요. 어쨌든 오늘 외인은 샀다. 1.7조 원. 근데 이번 주 누적으로는 여전히 마이너스입니다. 어제만 좀 많이 팔아가지고. 이번 주라고 해봐야 이제 내일 하루 남았죠. 그래서 이번 주도 순매수가 되려면 내일 좀 많이 사야 되는데 모르겠어요. 그거에 대한 확신은 좀 없습니다. 그리고 주체별 순매수 보면 개인이 오늘 좀 팔긴 했지만 여전히 개인은 살려고 노력하는 거고 이 둘이 약간 평행선을 그리고 있고 기관이 조금 팔고 있습니다. 여기 이제 순매수가 이렇게 주간으로 찍히는 거라서 사실은 금액으로 찍히는 거거든요. 금액으로. 그런데 시총을 감안해야 돼요. 2025년 시가총액이랑 2026년 시가총액이랑 다르거든요. 그래서 이제 이거를 시가총액 비중으로 하면 이게 조금 더 여기가 조금 이 금액이 너무 크니까 좀 여기가 좀 과하게 뭐랄까 표현되어 있는 건 맞아요. 그런데 그렇게 치면 뭐 주간 시총으로 할 거야. 뭐 계속 그러니까 그냥 한 거고요. 그 시총 비중으로 보시는 분들도 있고 저도 가끔은 이제 시총 비중으로 외국인이 우리나라 시총 대비 얼마나 팔고 있는가, 얼마나 가지고 있는가를 보고 있기도 합니다. 외국인 시총 비중이라는 지표도 있어요. 그런데 그 많은 지표들이 아무리 가공을 해도 그냥 그때그때 맞을 때가 있고 안 맞을 때가 있어서 그냥 제가 이제 제 파일 같은 데는 보고 하면서 이제 가끔 열어보긴 하는데 상관관계가 없는 걸 굳이 뭐 봐야 되나 이런 생각하기 때문에 그게 이제 상관관계가 생기면 가져오겠습니다. 주체별 순매수는 여전히 개인은 계속 사고 있는 상황이고요. 외국인은 팔아놓은 상황이에요. 그리고 코스피 오늘 중요한 가격 지표죠. 우리한테 굉장히 중요한 가격 지표입니다. 딱 봐도 오늘도 딱 여기 노란 선이 120일 이동평균이거든요. 120일 이동평균이 6,847인가 그렇습니다. 간신히 이제 위에서. 신기하죠. 이렇게 누가 시키지도 않았는데 볼린저 밴드 위에 맞고 요게 오늘이 목요일이니까 목요일이 오늘이고 어제가 수요일이고 그 전날이 화요일이고 이번 주는 화요일부터 시작했으니까 화요일에 강하게 시작해서 7,200 찍고 121선 2평 위에서 끝났고 다음날 갭 하락해서 21평에 딱 걸렸고 오늘은 올라가다가 딱 121평에서 이제 끝난 거죠. 못 뚫고. 사실 지난주 목요일에도 한번 뚫으려다가 못 뚫었어요. 참 누가 시키지도 않았는데 이건 누가 이 선 같은 거 누가 지키라고 했나 이런 생각이 좀 드는 그런 상황인데
요걸 뚫어야지 좋은 거죠. 내일 이 위에서 6,800 위에서 내일 끝나야 이번 주가 그래도 조금 상승했다고 볼 수 있습니다. 그러니까 그렇게 판단할 수 있어요. 올라가야 된다는 건 아니고요. 저는 금융시장 얘기할 때 당위, 물론 이제 우리가 인간이다 보니까, 인간 세상에 살다 보니까 당위는 있죠. 하지만 금융시장에서 가격 얘기할 때 당위적으로 얘기하는 건 조금 옳지 않다고 생각해서, 보시면 요선하고 지금 이제 20일 2평하고 121선 2평에서 갇혀 있는 거예요. 그래서 어느 쪽이든 이쪽으로 돌파하든 조금 돌파하게 되면 방향성이 나옵니다. 만약에 내일 시작했는데 6,400 아래에서 시작하면 쭉 뚫려서 내려가는 거고, 만약에 내일 시작했는데 7,000에서 시작하면 위쪽으로 힘이 있는 거고, 이상하게 저는 내일 위든 아래든 엄청난 시작하고 나서 엄청난 방향성이 보일 것 같은 느낌이 들고 있습니다. 잠깐 이제 이게 일봉하고 지표 추적자에는 일봉이 없다 보니까 잠깐만 차트 보시면 주봉으로 볼게요. 이게 코스피인데 코스피 주봉으로 보면 주간으로는 1.8%밖에 하락하지 않았습니다. 오늘 많이 상승해서 오늘 5.8% 정도 상승했죠. 그래서 아랫꼬리가 지금 오늘까지로는 여기 보시면 긴 아랫꼬리가 달렸어요. 아랫꼬리라는 건 이제 주식이 확 밀렸다가 주간으로 쭉 사서 올라갔다는 얘기죠. 그래서 이제 음봉이긴 하지만 요것만 봐도 그렇게 나쁘진 않다. 긴 아랫꼬리가 있는 건 올라가는 와중에서. 그리고 내일 1.8%, 2% 상승하면 얘가 지난주 금요일 종가보다는 위쪽에 있는 거잖아요. 그래서 이쪽으로 양봉이면 더 좋고, 아마 내일 2%만 상승하면 굉장히 좋은 위쪽으로 더 볼 수 있는 상승 차트가 됩니다. 주간으로. 그러면 다음 주도 좀 강세를 볼 수 있죠. 다음 주가 만만치 않은 주긴 해도 문제는 이제 다음 주에 무슨 이벤트가 있거나 다음 주에 무슨 일이 있는 거는 이미 다 대비하고 있어요. 기관 투자자나 외국인들은 그 대비하고 포지셔닝 한 다음에 대응하는 거거든요. 그래서 다음 주 뭐 어려운 건 누가 모르나 이러면서 이제 차트가 그렇게 되면 쇼커버가 좀 일찍 나올 수도 있고 그렇습니다. 주간으로 보면 사실 이게 코스피다 생각 안 하고 이 차트만 보면 여기 7,300인데 이거 뚫으면 그러라고 하는 게 아니고, 저희가 만약에 이제 뭐랄까 돌격해야 되는 포지션이면 어떤 자산 배분이 아니고 돌격해야 되는 프랍이나 또는 헤지펀드라면 7,300 넘으면 그 순간 가지고 있는 자원의 한 40%를 빵 쏩니다. 그 다음에 이제 손절하더라도 그 순간 7,300이 되게 중요한 라인입니다. 주간 기준으로. 근데 일간도 마찬가지예요. 보시면 아까 이게 그 선이거든요. 이 선이 여기 보이시잖아요. 구름대 위쪽이잖아요. 그리고 7,300이 볼린저 밴드 상단이에요. 그래서 여기를 치면 여기 볼린저 밴드 상단을 친다는 건 위쪽으로 모멘텀이 생긴다는 거거든요. 생겼다는 거에 가까운데. 감사합니다. 네, 차트. 그래서 되게 오랜만 이 볼린저 밴드가 이게 줄어들었다 펴졌다 이렇게 하는 건데 옆으로 기고 있거든요. 얘는 벌써 옆으로 긴 지 한참 됐어요. 이거 되게 드문 일입니다. 드문 일이라서 여기든 아래쪽이든 위쪽이든 치면 그쪽 방향으로 순간 모멘텀이 확 나와요. 일간 기준으로. 그럼 한 3, 4 영업일을 먹을 수 있고, 그게 그게 어떤 때는 15%가 될 때도 있어요. 그러고 나서 꺾이는 경우도 꽤 있고. 그래서 오묘하다. 이렇게 옆으로 기는 볼린저 밴드는 저도 오랜만에 보는 것 같은데, 이때가 있었습니다. 그죠? 이때 보시면 여기 언제냐면 2025년 12월 했네요. 옆으로 기잖아요. 볼린저 밴드가. 그때는 올라가서 옆으로 기었죠. 근데 이번엔 반대죠. 내려갔다가 옆으로 기고 있는데, 이때 어떤 일이 있었냐면 이렇게 하다가 여기 이렇게 딱 한번 치잖아요. 이렇게. 그러고 나서 이렇게 돼요. 그러니까 확률적으로 매번 그렇다는 건 아니고
그렇게 된다는 거죠. 그리고 한참 타고 올라가다가 이제 여기 21일평 치면 이때부터 조금 쉽니다. 그런 경향이 있더라고요. 그래서 이때 좀 쉬다가 다시 날아갔을 거예요. 그렇죠? 이때는 언제 올해 초네요. 이런 거 이제 이렇게 타고 올라가는 거 못 막아요. 이때가 이제 전쟁 났을 때고 트럼프 그죠? 2월 말 사실 이런 게 나면 이게 나오면 보세요. 이게 굉장히 큰 음봉이잖아요. 종가 기준으로 7%고 사실 이때 이걸 한번 보면 이날 종가에는 좀 도망가야 돼요. 왜냐하면 이렇게 올라갔다가 이게 무슨 일이 있는 거잖아요. 달라지잖아요. 약간 느낌이. 그러면 여기서 도망갔다가 언제 다시 올라타는 거냐면 이렇게 다음날 이렇게 나고 나서 이때도 들어가면 안 돼요. 이때도 들어가면 안 되고 이때 들어가야 돼요. 이때. 아이고 제가 한꺼번에 온 거예요. 언제냐? 천천히 오다가 이때 들어가서 물리더라도 이때 들어가서 이렇게 타고 올라가는 그러니까 처음에 훅 빠지고 나선 몇 번 봐야 돼요. 그리고 이런 때가 제일 좋긴 한데 사실은 이때 좀 들어가서 보다가 이렇게 올라가는 거거든요. 근데 이거는 이제 이번 세상의 요 케이스거든요. 저 뒤에는 더 많은 케이스들이 있습니다. 그래서 차트를 맹신하시면 안 되고 차트 보여드리는 건 이제 그런 확률이 높은 상황이다. 볼린저 밴드가 옆으로 기고 있고 위쪽을 터치하려고 했다 못했죠. 이게 코스피 말씀드리고 있는 거예요. 그래서 내일 좀 중요하다. 내일 중요하고 다시 돌아가서 지표 계속 보겠습니다. 코스피는 그래서 6,800 정도에서 끝났다라고 기억하시면 될 거예요. 6,800 어제 6,500 정도였는데 300포인트 정도 상승한 거죠. 근데 이제 포인트도 사실은 중요해요. 매일매일 틱틱이 하는 사람들한테는 포인트가 중요합니다. 왜냐면 1포인트가 얼마 이렇게 계산하니까. 그런데 300포인트가 3,000포인트일 때 300포인트하고 6,000포인트 할 때 300포인트는 다르잖아요. 퍼센트로 기억하시는 게 조금 더 포트폴리오나 이제 상황 파악하시는 데 도움이 됩니다. 왜냐면 내 포트의 몇 퍼센트 이렇게 할 수 있으니까. 코스닥은 오늘 많이 상승을 못했어요. 조금 상승했죠. 그래도 요즘에는 이제 안 밀려, 그죠? 제약바이오, 우리나라 제약바이오는 좀 별로였죠. 저도 그럴 것 같았는데 어쨌든 어제 824였다가 오늘 840으로 상승했고요. 장중에 뭐 코스닥 쪽은 큰 어떤 뭐 그런 게 없더라고요. 그래서 그래도 뭐 뭐랄까 얼마 전처럼 코스피가 좋으니까 코스닥이 빠지고 이러지 않아서 장하다 이런 생각을 했습니다. 그래서 친구도 여기가 800이 아마 내일 모레쯤 되면 21일평도 800에 붙을 겁니다. 그러면 800 정도에서는 또 한번 담을만 하다. 얘는 볼린저 밴드가 이제 확대되고 있어서 사실 다음에 볼린저 밴드 치면 코스닥 같은 경우는 요 900 라인을 뚫으면 여기가 한 890 정도 되는데 뚫고 이렇게 가면 이쪽에 있으면 굉장히 강합니다. 강한 차트가 되는 거죠. 차트가 많은 걸 알려주진 않는데 사람들이 차트를 많이 보니까 이 선이 뚫리면 이제 위쪽으로 보는 경향이 생긴 거예요. 사람들이. 그래서 다 같이 보고 있는 거지. 그게 올라간다고 강해지고 이런 법칙 같은 건 없습니다. 혹시 모르죠. 이게 게임이라면 우리가 하고 있는 게임 중에 무슨 주식 관련 게임을 우리가 지금 우리도 모르게 여기 들어와서 하고 있는 거라면 그런 법칙이 있으니까 그렇게 움직이는 걸 수도 있긴 한데 뭐 밸류에이션은 어차피 코스닥은 잘 안 되고 코스피는 밸류에이션은 되지만 밸류에이션이라고 이제 PER, PBR 이렇게 요즘에 PBR 얘기하는 사람 별로 없죠. 퍼도 별로 얘기 안 합니다. 그죠? PBR 0.8배면 무조건 산다. 뭐 이런 게 있었는데 그 얘기도 안 한 지 꽤 됐고 PER도 뭐 트롤링 그리고 뭐 포워드 PER 뭐 그랬는데 그러죠. 그러니까 그래서 주식시장이나 이런 걸 오래 하다 보면 도대체 그 펌하다는 거, 그러니까 뭐 확정적인 이라는 게 무엇인가라는 회의에 빠져요. 사실 저도
엄청 뭐 제가 경제학과기도 하고 제 성향도 그렇고 그런 게 있거든요. 법칙 같은 걸 찾고. 근데 이제 그런 법칙들이 허무하게 무너지는 걸 한 2, 3주마다 보다 보면 이거는 진짜 그냥 대응의 영역인가라는 생각을 하게 됩니다. 하지만 또 그 고비를 지나면 그래도 뭔가 이제 있는 거구나 이런 생각을 하게 됩니다. 그래서 그렇게 허무하지만은 않아요. 재밌잖아요. 내일 무섭다고요? 왜요? 주식 해외 주식 저쪽이 하락해서 그리고 왜 다시 상승하는데 어제도 해외 주식시장 보셨는지 모르겠지만 강하다가 미국장 들어가서 밀리다가 다시 보합으로 갔다가 막 그랬습니다. 나스닥 100 선물 같은 경우는. 그래서 하락해서 끝나긴 했지만 어제 나스닥 100 선물 그 차트 열어보시면 한번 열어볼까요? 뭐 이것도 이제 제가 보는 세상을 보여드리는 거니까 제가 보는 세상이 맞다는 게 아니고 이렇게 보는 사람도 있다라고 보여드리는 거니까 다른 분들 세상도 많이 보세요. 유튜브나 이런 거 보시면서 사실은 예전에는 이런 거 그 업계에서도 아주 일부만 그 근처에 있는 사람들만 듣던 얘기들인데 요즘 유튜브에서 다 말씀해 주시니까 어제 나스닥 100 선물인데 이게 일봉입니다. 보면 이 친구도 이제 굉장히 일목균형표 상 여기에서 굉장히 헉헉거리고 있죠. 간신히 버티고 있습니다. 근데 어제 되게 오묘한 게 뭐였냐면 어제는 한 30분 분 보셔야 되는데 60분 분 볼까요? 이게 오늘이고 여기서 계속 어제도 여기서 계속 버텼어요. 밀었는데 버티고 밀었는데 버티고 계속 그랬어요. 그래서 이게 이제 60분 봉 보시면 완전히 밀리지 않고 계속 여기서 버티고 있거든요. 일봉으로 보면 요 라인인데 어제도 밀다가 못 밀어가지고 반등했어요. 결국은 나스닥 100 선물이. 그래서 제가 보면서 띄엄띄엄 봤는데 나스닥 100 선물이 마이너스 한 0.7까지 밀리는 거 봤는데 계속 버티는 거 보고서 뭐 오늘은 세겠구나 라는 생각을 했었습니다. 그래서 밀리는데 안 밀린다 그게 제일 무서운 거고요. 상승할 때 이상하게 상승 못할 때가 제일 무서운 거예요. 그게 포지션이 바뀌고 있는 거라서 우리나라 같은 경우는 요즘에 이제 잘 밀리죠. 밀릴 때도 잘 밀리고 하락할 때도 잘 하락하고 상승시킬 때도 잘 상승하는데 오늘 같은 날이 조금 뭐랄까 세다고 할까? 시작했는데 방향 못 잡고 있다가 이렇게 조금 하락했다가 이렇게 확 치고 올라가잖아요. 끝까지 되게 강한 힘을 보여주는 거죠. 이 힘이 계속 가진 않아요. 내일 되면 또 달라질 수 있어. 어쨌든 코스닥은 오늘 840포인트에서 끝났다. 나스닥 어제 일봉 보시면 26,000에 계속 있습니다. 이 친구는 나스닥 종합이라서 아까 나스닥 100 선물하고 좀 모양이 다르죠. 26,000포인트 계속 있고 27,000포인트를 넘으려고 노력은 하는데 왔다 갔다 하죠. 어느 날은 하이퍼스케일러가 좋다가 어느 날은 반도체가 좋다가 어느 날은 둘 다 안 좋다가 어느 날은 둘 다 좀 좋긴 한데 전부 다 좋지는 않고 뭐 메타 같은 애들 빠지고 그래서 나스닥도 이제 적당히 어떤 선은 지키고 있는데 나스닥도 보시면 여기 이 검은 선이 60일 이평이고 요 초록색 선이 20일 이평입니다. 그러니까 20일 이평이 60일 이평을 얇게 이렇게 데드 크로스가 났었어요. 그게 여기였죠. 그래서 사실은 데드 크로스가 났는데 120일 선을 한 번에 딛고 쭉 올라간 거예요. 그래서 21일 평이 내려가다가 여기서 안 내려가면 같이 올라가서 지금 이대로 가면 얘가 이 위에서 계속 놀고 있으면 나스닥이 26,000 위에서 계속 놀고 있으면 골든 크로스가 납니다. 그래서 이제 그렇게 되면 느낌이 오시겠죠. 여기서 골든 크로스 나고 볼린저 밴드가 위쪽으로 뻗고 그러면 이제 이렇게 가면서 26,000에서 쭉쭉 가서 27,500 치면서 이렇게 쭉쭉 그런 시나리오를 상상하고 계시는 분들이 있고 저도 차트를 보면서 이제
그런 시나리오가 가능하겠네라는 생각을 하고 있습니다. 시나리오 쓰는 거예요, 다. 상상력에 기반한 매매를 하는 겁니다. 그게 뭐 반도체 내러티브랑 뭐가 달라? 저는 그렇게 사실 생각하거든요. 반도체랑 AI 될 거라는 내러티브하고 이 그림 보면서 이렇게 갈 것 같은데 라고 하는 거랑 뭐 가능성은 제가 더 높을 것 같긴 한데, 그죠? 어쨌든 차트만 보면 나스닥은 26,300 정도인데 27,000 어느 순간 뭐 매일 보실 수는 없을 테니까 27,000이 갑자기 보여 그러면 좀 또 시장 달라진 거라서 반응하셔야죠. 거기가 꼭질 수도 있어요. 거기 꼭질 수도 있는데 그건 그때가 생각하는 거고, 지금 꼭지가 여길 테니까 여기 가면 팔아야지 할 수 있죠. 저 아래서 사신 분들이 할 수 있는 거고, 지금 사시는 분들은 그런 생각 하시면 안 됩니다. 원달러 환율 오늘 조금 상승했는데 아무도 관심 없죠. 어제 굉장히 많이 하락했고 1394원 뭐 비슷합니다. 캡슐할 때는 거의 비슷했고 1400원 깨졌죠. 깨진 것 치고는 오늘 별로 뉴스에 없었는데 그러려니 하는 것도 있고, 여기서 사야 되냐, 뭐 해외 여행 가실 분들은 언제든지 사도 좋고, 근데 그럼 여기서 이제 반등할 거냐, 원달러 환율이 상승할 거냐, 원화가 이제 다 강해진 거냐, 전 잘 모르겠습니다. 저는 이제 FX는 차트와 기세라고 생각하거든요. 기세는 아래쪽이고 차트도 아래쪽입니다. 그러니까 원화가 강해지는 쪽으로 더 움직일 가능성이 높다고 생각해요. 이 정도만 하면. 그래서 굳이 뭐 여기 있는데 여기서 이제 보고 들어가지 말고, 얘가 이제 이게 20일 이동평균이 지금 1423원 정도니까 거기 붙으면 또 생각하자, 뭐 이런 생각입니다. 근데 뭐 원래 달러가 필요하신 분이거나 또는 환전하실 분들은 뭐 언제든 환전하면 좋죠. 원화가 강한 편이니까. 지금 투기, 뭐 여기 원달러 선물로 투기하시는 분 있는지 모르겠지만, 굳이 뭐 투기하시는 분들이 뭐 예측하고 반응이 아니고 대응하실 필요가 있나, 이렇게 생각합니다. 그리고 환율이 하락했다고 원화가 강해졌다고 우리나라가 좋아지는 건 아닙니다. 다른 문제예요. 그래서 참 힘들어, 그죠? 근데 제가 계속 말씀드리지만 우리나라 기업들의 체력은 엄청 좋아졌습니다. 그리고 정부가 시장하고 소통하는 것도 옛날보다 훨씬 나아졌어요. 다만 이제 요즘은 우리 동맹들 간의 대화가 없는 것 같은 게, 그런 게 조금 약간 걸리는 지점이죠. 미국이랑 좀 친하게 지냈으면 좋겠는데 그래야 전쟁이 안 나지. 어쨌든 달러 환율은 좀 더 아래쪽으로 전 열어두고 있습니다. 1360원? 30원 정도 더 하락할 수 있잖아요. 그래봐야 뭐 30원이면 3%도 안 되는데, 그래서 보고 있고요. 미국채 10년 금리 그 난리를 친, 정확히 말하면 미국채 30년 금리와 일본의 30년 금리지만 미국채 10년 금리는 4bp 하락했습니다. 전주에 비해서. 이번 주에 좀 많이 상승했다가 어제 한 7bp 하락했죠. BP가 뭐냐면 0.01%예요. 우리는 1%만 해도 이렇게 작아 이렇게 생각하는데 100분의, 그러니까 만분의 1이 BP예요. 100분의 1%. 그래서 채권 시장에서는 굉장히 기본 단위긴 한데 주식시장에서는 조금 애게 이럴 수 있는데 중요합니다. 어쨌든 베센트가 어제 바이백 한다고 미국 장기채 사고 장기채 만기되기 전에 사주는 거예요. 인위적으로 특정 구간, 특정 만기의 금리를 끌어내리는 거예요. 그래서 그럴 수밖에 없을 정도로 데스퍼레이트하다라고 볼 수도 있긴 한데, 어쨌든 뭐 미국 재무부가 뭐 사겠다는데 반응해줘야죠. 그래서 금리 얘기는 당분간 없을 겁니다. 여기 한번 걸렸잖아요. 4.64에서 여기도 그랬고 여기도 그랬고 여기도 그랬고, 요 라인은 지키고 싶은 거죠. 보시면 요 라인 정도는 이제 지키고 싶은 거예요. 그래서 이게 뚫리면 문제죠. 4.8 되면 문제인데
다음에 4.8이 뚫린다고 주식시장이 하락할까요? 주식시장이 상승하고 있는데 4.8 찍으면 아무도 신경 안 쓸 겁니다. 그래서 금융시장의 영원한 독립변이는 제 생각에는 딱 하나밖에 없습니다. 달러 가치. 달러 가치가 싸지면, 그러니까 달러가 만약에 지금 시장에 있는 달러의 2배가 시장에 쏟아진다면 모든 자산 가격은 뭐 4배가 될 수도 있습니다. 그거 빼고는 다 자기들끼리 주식 가격이 금리에 영향을 주고, 금리가 석유 원유 가격에 영향을 주고, 그게 우리나라 환율에 영향을 주고, 계속 영향을 주면서 그 영향을 주는 정도도 달라진다 라고 저는 생각하고요. 실제로도 그렇습니다. 미국 10년 금리는 4.64 정도라고 보시면 되고요. 오늘 또 하락할 수도 있죠. 국채 3년 금리, 한국 국채 3년 금리는 상승했어. 오늘도 약하던데. 그래서 우린 신경 안 쓴다. 우린 신경 안 쓰는 상황이고요. 그래서 뭐 한국 금리랑 미국 금리랑 동조하는 장기 금리 쪽에 조금 있고 잘 안 돼요, 요즘엔. 한국 금리가 좀 따로 노는 경향이 있습니다, 요즘에. 그래서 오늘 국채 3년 금리, 한국의 국채 3년 금리는 3.81이다. WTI 선물 조금 지금 상승하고 있긴 한데, 어쨌든 아까 제가 지금 1시간 전에 이제 캡처한 거거든요. 그래서 지금은 얼마지? 잠깐만요. 지금 보실 때가 중요하니까. 볼까요? 오, 뭐야. 86달러네. 연결 누르면 86.57이네요. 아까 84달러 했으니까. 지금 뭐가 있나 보네요. 이슈가. 어쨌든 뭐 85달러 금방 어제 85달러 했고, 아까는 좀 하락했다가 지금 다시 올라가서 86달러고. 모양은 별로 안 좋네요. 그죠? 뚫고 가면 일봉이니까. 주간도 여기 붙었네. 조금 애매하네요. 어쨌든 아직까지는 그렇게 막 걱정할 정도로 상승하고 있지는 않습니다. 하면 또 봐야지. 삼성전자 27만 1,500원 이제 종가고, 넥스트에서는 아까 조금 더 강해지다가 27만 2천원 뭐 이러다가 지금은 26만 9,500원이네요. 조금 하락하고 있습니다. 어쨌든 21평 요 위에서 있었고, 그 121평 요 위에 있어서 삼성전자는 확실히 이 검은 선 위에 있으려고 하고 있어요, 보면. 그리고 요게 이 붉은 선이 61평인데 요 안에 갇혔고, 그냥 이제 아시겠죠? 얘가 만약에 이 61평 이게 한 29만 원 정도 되는데 28만 7천 원 여기를 위에 있으면 이제 또 저항선이 없어요, 그죠? 지지선이 되는 거죠, 61평이 또. 그래서 뭐야 이렇게 강해지나 이런 생각이 듭니다. 그리고 단독이 낮죠. 100조 원 한다, 삼성전자가. 언제 한다고 안 나와서 이제 또 매도하는 쪽에 압박이 좀 생기죠. 그리고 삼성전자랑 하이닉스가 이렇게 강해지면 거의 모든 펀드들이 비중 맞춘다고 사야 됩니다, 또. 그래서 펀드 매니저들은 안 그래도 힘든데 골치 아플 텐데. 어쨌든 삼성전자가 이제 27만 원 정도, 어제 24만 7천 원이었는데 2만 원 정도 상승한 겁니다. 2만 원 좀 넘네. 2만 4천 원 정도 상승한 겁니다. 그러면 많이 올랐네. 그죠? 9% 상승했으니까. SK 하이닉스 오늘 종가 기준으로는 12% 상승했고요. 12.73%. 보시면 진짜 아슬아슬했죠. 어제 이제 여기다 뚝 떨어지면서 이 초록색 선이 21평인데 21평이 121선 2평을 뚫고 내려가면서 우와 엄청 무서웠어 어제. 그죠? 그리고 여기 더 밀리고 뭐 140만 원 아래로 내려가면 이제 추세적으로 쭉 내려가는 건데, 어제 그 발표하면서 쑥 뚫고 올라갔죠. 그래서 이제 21평을 한 번에 뚫고 시작을 여기서 해서 121선을 뚫고 저 위에서 어쨌든 종가는 여기 찍었다. 참 독해. 그래서 이 라인 이게 여전히 유효합니다. 그죠? 그래서 한 번 더 기대를 걸어볼 이제 어떤 코인이 생겼다. 내일 169만 1,000원에서 끝났고요. 지금
넥스트에서는 좀 1,000원 정도 또 빠지고 있네요. 만 원 정도 아닌데 5,000원 정도 하락하고 있네요. 그래서 내일 중요합니다. 이런 식으로 가면 내일이 진짜 중요하고, 그냥 느낌상 봐도 내일 여기 180만 원 위에서 끝나면 하이닉스도 또 엄청 강한 느낌이 들잖아요. 근데 내일 뭐 깨작깨작하고 165만 원, 뭐 165만 원 이렇게 끝나 그럼 뭐 그렇게 되는 거라서 중요합니다. SK 하이닉스는 한 169만 원, 170만 원이라고 하죠. 170만 원 정도에서 끝났습니다. 달러엔은 오늘 강해졌어요. 엔이 강해졌어요. 그래서 최근에는 엔이 이렇게 강해지는 거, 이렇게 내려가는 게 강해지는 거거든요. 엔이 이제 160엔 근처에 있다가 158엔까지 쭉 내려온 거잖아요. 이게 강해진 건데, N 달러 환율은 1달러가 몇 엔이야 이렇게 하니까, 우리나라도 1달러가 몇 원이야 이렇게 하잖아요. 그래서 하락하는 건 강해진 거고, 이상하게 N이 강해지면 우리나라 주식시장이 강해지는 기현상이 일어나고 있습니다. 그래서 제 느낌엔 N 강세 오퍼레이션을 한 번 더 할 수 있겠다. 오늘이 목요일이니까 금요일 밤에 또는 오늘 밤에 한 번 더 할 수도 있겠다 라고 생각이 들었어요. 오늘 보면서. 안 그러면 시장이 이렇게 좀 격하게 반응할 리가 없는데 라는 생각을 했는데, 아니면 말고 뭐 그렇긴 한데, 그래서 제가 아까 이제 원달러 환율 환전은 안 하셔도 내일 원화가 더 강해질 수도 있을 것 같다라는 생각이 들었어요. 정확히는 어제 달러가 약했어요. 어제 달러가 약하고 글로벌 통화들이 엄청 강해졌어요. 굉장히 오랜만에 저는 이제 처음에 이게 보고 있는데 N이 좀 강해지는 건 오케이, N이 강해질 수 있겠지. 그런데 N이 강해지는 걸 따라서 다른 통화들이 강해졌거든요. 그래서 이거는 뭔가 8월 말에 뭐가 있나라는 생각을 했는데, 어쨌든 오늘도 봐야겠습니다. 오늘도 만약에 달러가 약해지면 금융시장은 호재니까. 오라클 어제도 사실 어제 하락한 거에 가깝죠. 조금 상승하긴 했지만 이 친구도 이제 21일, 이건 21일 이평인데 왜 21일 쓰냐고 물으신다면 그냥 쓰는 겁니다. 21일이나 21일이나 큰 차이가 없어서, 어차피 이 이동평균선이라는 게 뭐 아주 얇은 신뢰의 선이에요. 이걸 보고 무조건 요거 보고 매매하진 않으니까. 그래서 미국은 그냥 21일이 맞는 것 같아서 제가 미국은 21일 쓰는 겁니다. 그런데 60, 23, 120이잖아요. 저는 사실 이거 아주 심할 때는 종목마다 다르게 써요. 막 회귀 분석 돌려가지고 잘 맞는 거 막 찾아가지고 파인 튜닝해서 21, 23, 60, 59, 117 이렇게 종목마다 다 다르게 했던 때가 있었어요. 근데 부질없다는 걸 깨달았습니다. 부질없어. 그게 잠깐만요. 나 뭐 만졌는데 괜찮나? 잘 나가요? 나 뭐 만졌는데 어쨌든 부질없다는 걸 깨닫고 나서 그냥 대충 보자. 어차피 안 맞는다. 그래서 얘도 귀신같이 여기 이제 21 이평을 찍고 올라갔는데 그런 거 보면 맞는 것 같기도 하고, 그죠? 어쨌든 오라클 오늘 반등 못. 어제 오픈 AI 관련해서 오픈 AI가 의외로 돈을 못 번다 이런 기사가 났었죠. 그래서 역시 돈을 못 버는구나 오픈 AI는. 이제 8월 20일 날인데 9, 10, 11, 12 있는데 올해 IPO는 물 건너 간 것 같고, 오히려 이제 엔트로픽이 이제 상장할 것 같기도 하고, 상장할 거면 연말에 안 했으면 좋겠는데, 왜냐면 연말에 자금이 부족해지잖아요. 그래서 하려면 10월에 하면 좋겠는데 엔트로피 이놈들 연말 연초에 하면 자금이 좀 딸립니다. 그래서 안 했으면 좋겠는데 할 것 같기도 하고, 스페이스X가 안 그래도 쪽 빨아갔는데 스페이스X가 지난번에 이제 상장을 했긴 했는데 일부만 했거든요. 슬슬 또 할 것 같긴 한데, 스페이스X는 채권 발행 안 하나? 하여튼 자꾸 돈을 가져가서 시장에서. 오라클 이 정도고요. 30년 만기 일본 국채 금리 계속 넣었죠. 어제부터 넣었는데 어제 조금 하락해서
주간입니다. 주간 4%인데 굉장히 높죠. 30년 만기 일본 국채가 지금 한국 금리보다 더 근처에 있는 거니까. 근데 한국도 30년 만기 국채는 좀 왜곡돼 있긴 해요. 어쨌든 일본 금리가 계속 올라가는 건 좀 뭐랄까 두려운 현상입니다. 사실 일본 금리가 계속 상승한다는 건 엔화 엔캐리 트레이드가 순간적으로 감길 수 있다는 얘기이기 때문에 언와인드 될 수 있다는 거기 때문에 굉장히 위험한 상황이긴 해요. 우리가 언제까지 이걸 견딜 수 있을지 모르겠지만 한순간에 무너질 수 있습니다. 어쨌든 그래서 다들 유익 있게 보는 거고 아마 옆에 그 사무실에서 뭐 좋은 일이 있나 봅니다. 어쨌든 계속 보긴 하는데 본다고 우리가 대응할 수는 없을 겁니다. 동시에 일어날 거라서 이걸 맨날 보고 있다고 우리가 예측하거나 그럴 수는 없고 어느 날 주식시장이 막 하락하는데 왜 그래 그러면 일본 금융시장이 망가졌어 이런 뉴스가 날 텐데 저희가 알아채기까지는 한 2, 3일 걸릴 거예요. 전 제일 요즘 걸리는 게 소프트뱅크가 이놈이 아니고 손정이 깨서 혹시 돈이 없는 거 아닌가 이런 생각이 손정이 씨 그 마사요시 손 연세가 그 큰 회사들 망할 그 나이거든요. 50대는 안 망합니다. 50대는 안 망하고 70대도 안 망해요. 60대에 망하거든요. 그때가 이제 마지막 어떤 그 정력도 있는데 이제 배팅하는 때라서 그래서 좀 싸해. 어쨌든 뭐 기회일 수도 있죠. 일본이 약해지면 어쨌든 일본 30년 만기 일본 국채 금리는 4% 정도고 계속 제가 주말에 이번 주 전략 다음 주 전략인데 하나도 안 바꾼 거예요. 제가 지난주 금요일에 이번 주 일요일이죠. 일요일에 그 인스타에도 올리고 저는 요거를 그러니까 화수목에 좀 상황들이 달라지긴 했지만 이걸 바탕으로 계속 조정하거든요. 보면 지금 오늘은 어디 있었냐면 6,800이니까 다시 검은 선 여기 있는 거죠. 제가 설정한 건 6,500에서 7,400 사이였고 어제 저점이 6,482 정도였고 그래서 나눠 사기 계속하고 현금 비중 30%만 꼭 지키면 다음 주도 엄청 기회가 있을 것 같습니다. 그래서 제 지금 상황으로 판단해 보면 내일도 한국 시장은 나쁘지 않을 것 같고 미국 주식 시장이 오늘 상승하고 또 내일 아침이 되면 더 좋겠죠. 하지만 미국 주식 시장이 요즘 좀 까리해서 좀 봐야 된다라고 생각하고 뭐 약간 리듬적으로는 나쁘지 않은 것 같아요. 그래서 조금 더 봐야 되고 현금 30% 들고 내일 다음 주에 많은 걸 할 수 있을 것 같습니다. 하락하든 상승하든. 그래서 금요일에 내일 내일 전략적 대응은 내일 결정해야겠지만 내일 조금 더 현금을 만들어 둘 수 있는 기회가 생기지 않을까라고 생각하고 있습니다. 시장이 8월은 좀 조용할 줄 알았는데 정신이 없죠. 저도 업데이트 해야 되는 뉴스도 많고 약간 뭐랄까 펀더멘털적인 작업을 해야 되는데 계속 시황하고 있어가지고 그래서 시장이 좀 잠잠해지면 뭐 지표 추적자도 한 이틀에 한 번씩 하고 뭐 아침 시황은 뭐 어차피 제가 운전하니까 하긴 하겠지만 조금 더 두고두고 보실 수 있는 자료를 좀 만들도록 하겠습니다. 오늘 지나면 의미 없는 거 말고 그 말고 이제 계속 보면서 차트든 뭐든 이제 공부하실 수 있는 거 준비하도록 하겠습니다. 오늘도 고생하셨고요. 지표 추적자 오늘 8월 20일 지표 추적자는 마치도록 하겠습니다. 감사합니다.